여러분 안녕하세요. 월드 테치존 120에 다시 오신 것을 환영합니다. 오늘 영상에서는 로블락스 99 나이츠 인 더 포리스트에서 새롭게 추가된 최신 코드들에 대해 이야기해 보겠습니다. 최근 업데이트 이후 게임에 몇 가지 새로운 코드가 추가되었습니다. 아직 많은 플레이어들이 이 코드를 모르고 있기 때문에 지금 확인하시면 무료 보상을 빠르게 받을 수 있습니다. 이번 영상에서는 현재 실제로 사용 가능한 코드들만 정리해서 소개해드립니다. 만료된 코드나 확인되지 않은 정보는 포함하지 않았으니 안심하고 사용하셔도 됩니다. 새로운 코드를 사용하면 게임 진행이 훨씬 수월해지고 다양한 무료 보상을 받을 수 있습니다. 특히 최근에 추가된 코드들은 보상이 좋은 편이기 때문에 놓치지 않는 것이 중요합니다. 또한 오늘 영상에는 많은 플레이어들이 놓치기 쉬운 숨겨진 코드도 포함되어 있습니다. 끝까지 확인하시면 추가 보상을 받을 수 있는 좋은 기회가 될 것입니다. 코드를 입력하실 때는 철자와 대소문자를 정확하게 입력해주세요. 작은 오타 하나로도 코드가 적용되지 않을 수 있습니다. 코드는 언제든지 예고 없이 만료될 수 있으니 가능한 한 빨리 사용하는 것을 추천드립니다. 그럼 이제 바로 최신 작동 코드들을 확인해 보겠습니다.